안녕하세요. K웨더 라이프스타일 예보 김단비입니다. 오늘 찬바람이 불며 다소 쌀쌀하게 느껴지셨을 텐데요. 내일 아침까지는 평년 기온을 밑돌며 서늘하겠습니다. 내일 서울의 아침 기온 12도가 되겠고요. 낮 기온은 23도로 평년 기온과 비슷하겠습니다. 이번 한 주는 기온 변화의 폭이 큽니다. 주 후반으로 갈수록 기온이 점점 올라 목요일에는 서울의 낮 기온 28도, 대구는 32도까지 오르며 덥겠습니다. 기온 변화가 큰 한 주인 만큼 건강관리에 각별히 신경 쓰시기 바랍니다. 한편 현재 강원 산지에 내려진 강풍특보는 내일까지도 계속되겠고요. 그 밖에 내륙으로도 바람이 다소 강하게 불겠습니다. 시설물 관리와 안전사고에 주의하시기 바랍니다. 이 시각 위성경상 보시면 전국이 대체로 맑은 하늘 보이고 있습니다. 내일은 중국 중부지방에서 남동 지나는 고기압의 영향을 받아 전국이 대체로 맑겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 춘천과 대전의 아침 기온 10도로 다소 쌀쌀하겠고요. 낮 기온은 인천 20도, 청주 24도가 예상됩니다. 동해안 강릉의 아침 기온 14도로 평년과 비슷하겠고요. 낮 기온은 26도로 평년보다 2도가량 높겠습니다. 남부지방 대구는 10도에서 시작해 한낮에는 26도까지 오르겠고요. 전주의 낮 기온은 24도가 예상됩니다. 현재 동해 중부 먼바다에는 풍랑특보가 내려진 가운데 동해는 물결이 최고 3m까지 높게 일겠습니다. 항해나 조업하는 선박들은 각별히 주의하시기 바랍니다. 이번 한 주는 특별한 비 예보 없이 맑은 날들이 이어지겠고요. 주 후반부터 다시 때이른 더위가 찾아올 전망입니다. 날씨였습니다. 밀폐된 사무공간과 오염된 실내 공기, 공기진흥 서비스를 받아보세요. 과학적으로 측정해 유해물질을 제거하고 IoT로 관리해 공기 개선 솔루션을 제공합니다. 에어가드 K 공기진흥 서비스 K웨더.